그거 저기 일주일에 3번 가는 거. 화, 수, 토. 토요일 날이요? 토요일 날이 진짜 벌써 10번 10번 됐네 벌써. 토요일 날 가자. 지난번에 토요일 날 못 가시더만 이제 토요일 날 한 번 더 시간을 내십니까? 이제 토요일 날 꼭 가요. 또 가십니까? 네, 이제 토요일 날 모임. 같은 장소, 네. 같은 사람들. 그렇습니다. 그래서 네. 토요일 날은 8시 반서부터 해서 11시에 딱 끝내고. 그래도 6명이야. 펠렘. 그분들은 뭐 오전 가가지고 36홀 치시나? 아니면 다 그냥 18홀만 하시나요? 전 더 치자, 대가 끝나고 더 치자 그래도 안 쳐들. 프로님이 더 치신다고 하시자고요? 네, 내가 꼭 끝나면 5시면 끝나잖아요. 우리 1시 티업을 해도 5명이 치는데 1시 티업을 해도 5시면 끝나요. 5명이서? 어저께 6명이 쳤는데도 5시 반에 끝났어. 그러면 왜 이렇게 치냐? 더 치자. 돈도 안 받아요. 더 쳐도. 근데 사람들이 자꾸 뭐 이 핑계 저 핑계고 안 치더라고. 좀 27을 좀 치면 좋겠는데. 지겹지 않으십니까? 평생을 치셨는데. 너무 좋아요. 골프 치는 거는 일단 저때 전날 밤에부터 흥분이 돼. 저는. 진짜 대단하십니다. 그 일찍 깨. 다른 때보다 1시간은. 그럼 프로님은 골프 시작한 다음에 대부분 슬럼프 오면 가끔씩 그만두고 때려치고 뭐 공백기 있는 사람들 있잖아요. 그런 적은 없었습니까? 아니 그런 기분은 든 적은 있죠. 그런데 내가 이 연습을 더해서 그걸 극복을 하자. 그런 마음을 갖고 있다가도 골프채만 딱 잡으면 그건 딱 없어져. 하여튼 모든 근심이 골프장 여기 나와서 골프채만 잡으면 무조건 행복해지는 거예요. 뭐 돈을 뭐 누구한테 사기를 당하고 돈을 많이 없어지고 하더라도 골프장 나서 골프채만 딱 잡으면 머리가 그냥 골프 외에는 드는 게 없어요. 근데 내 머릿속에는 그거 외에는 없어요. 그게 다 잊어먹잖아. 내 쓰는 거 하고 그분들 스윙하고 골프 치는 거 외에는 내 머리에 없어. 머릿속에. 운전하고 가면서도 오늘 빠따를 내가 어떻게 하면 되지? 뭘 해야지? 그러면서 간다니까. 그러니까 내가 완전히 돌대가리예요. 돌머리입니까? 완전히 돌머리예요. 다른 거를 생각을 안 하니까. 이제 골프를 위해서 태어나셨는데 그 골프 안 하셨으면 지금 뭐 어떻게 하셨을까? 골프가 너무 좋은 거 있죠, 지금도. 이거 지금 레슨하면서도 이따 이제 11시에 끝나고 가잖아요. 치실 그 생각하시고. 그거 생각하고 밥 먹고 그러고 가는 거. 그러니까 올 때 1시간을 더 걸리잖아요. 밀리면은. 예. 그래도 뭐 오케이. 오케이. 그러면서 오늘 골프 친 거 몇 번씩 18홀 치는 거, 그 다른 사람들 스코어 다 생각하면서 오면은 1시간 금세 와요. 잘 나가던 프로들도 막 우승하던 프로들도 슬럼프고 그러면 뭐 한 달을 쉬었다 뭐 왔다 술에 빠지거나 뭐 막 제가 마약하고 막 이런 프로가 되고 있고. 69년도에 슬럼프에 빠졌어요. 예. 좌우지간 8번을 치나 6번을 치나 똑같이 가요. 8번 아이언이나 6번 아이언이나 똑같이 가요. 거리가 안 나간 거예요? 안 나가, 똑같이 가요. 그래서 그거를 극복하는 것을 매일 200번씩 빈승을 해서 달밤에 그 그림자를 보고. 옛날 거울도 없었잖아요. 거울을 보고 정말 무지하게 빈승, 이게 왜냐면 백스윙을 해서 이렇게 움직여요. 백스윙 때. 이렇게 움직이는 건 좀 나은데 이렇게 움직이는 건 프로들이 제일 먼저 병이 와요. 이렇게 움직이는 게. 근데 그게 심하면 돌려 내려와야 되니까 히팅이 안 되는 거예요. 그 다음에 이렇게 친 걸 그냥 때리면 생크 나거나 훅이 생긴다고. 그렇게 해가지고 치는 지금 프로들도 있지 않습니까? 그러니까 그거에 이제 힘이 좋고 그렇게 때리더라도 어깨가 들어와서 공을 맞추면 되는데 그런 사람들 오래 못 가는 거예요. 짐 피력 외에는 그 사람만 특이하게 오래 가지 프로가 이 손목이 움직여서 그만둔 프로들이 많아요. 못 건쳐서. 손목이 움직여서. 근데 제가 1년 동안 고생을 했어요. 거의 2년이지. 70년도, 71년도 고생하고 72년도 가니까 스코어가 나기 시작하고 골프가 좋아지기 시작하는데 감당을 못 하겠어요.
그게 밤에 연습 스윙 했던 그게 그러니까 나타난 겁니까? 낮에 나와도 그렇게 연습을 하고 정말 노력 무지무지하게 했어요. 네. 참 빈스윙 정말 많이 했어요. 어쨌든 자다가 2시, 3시 일어나서도 아 이건데 그러고 빈스윙 해본 적도 있어요. 꿈에서 깨어서 그게 스윙이 잘 되거든요. 네. 그러면 불떡 떠가지고 아 그렇게 한번 해본 적도 많아. 아유, 참. 근데 사실 골프가 좋지 않으면 그렇게 못할 거예요. 글쎄 말입니다. 네. 다들은 먹고 살라고 하고 그냥 스트레스 받아가지고 하는데. 아, 이게 그거를 먹고 어쨌든- 사는 방법도 돼요. 골프 잘 치면은. 예, 그런데 이제 안 되면 스트레스 받아가지고 너무 힘들어가지고 막 아유, 저도 남자들 같은 경우 술에 빠지고 뭐 힘들고 막 안 빠진 적이 있겠어요. 사람이 인간인데. 예, 그래도 그거를 예, 더 연습을 배는 해야지. 나빠지면은. 예. 그러니까 지금도 마찬가지예요. 가다가 한 2, 3주 동안 공 안 맞아요. 그러면 새로운 걸 빨리 그걸 없애고 새로운 걸 찾기 위해서 연습을 더 많이 하잖아요. 지금 제가 요즘 뭐 입스까지는 아닌데 퍼터가 좀 갑자기 최근 한 3주 동안에 살짝 스쳐가는데 아주 진짜 그건 환장하겠습니다. 입수가 아니지. 뭐 그러니까 입수라는 건 뭐냐면요. 아예 때리지 백스윙을 않고 들어서 백스윙 들지도 않고 때리고 네. 오래 서 있는 사람들. 아 무서워서 못 때리는 겁니까? 우리 조암길 프로라고 네. 뭐 나보다 프로로 늦게 됐어. 네. 근데 나이는 나보다 많은데 네. 그 양반이 골프 잘 쳤어 이래도 뚱뚱한데 네. 백스윙을 들면 때리질 못해. 서다 때리면 그거보다 배가 가는 거예요 거기. 그리고 놀래요. 아. 그래서 이거 놀랜다고 입수가. 아 입수 이렇게. 저도 왔었어요. 그래서 이 치는 방법을 근데 제일 이제 나빠지는 게 뭐냐면 스윙이 빨라진다는 거예요. 스윙이 빨라지는 거. 스윙을 못하고 때리는 게 겁이 나서. 네. 그래서 몸이 전체가 움직이고 손이 움직이는 거예요. 그러니까 그래서 그 곤치는 방법은 스윙을 크게 했다가 때리는 방법이 제일 좋더라고요. 입수 온 사람이. 크게 했다가 천천히 때립니까? 백스윙 크게 하게 되면은 네. 그걸 오래 서 있지 말고 그냥 크게 들었다 때리라 이거지. 움직이게. 근데 입수가 뭐냐면 백스윙을 못하고 빨리 때리는 거예요. 네. 이게 네. 그게 입수가 오는 거지. 입수가 오고. 공이 살짝 삐뚤어가고 훅 나고 이런 거는 문제가 없어. 그건 입수가 아니야. 근데 라인을 정확하게 봤는데 전에는 잘 들어가던 게 계속 안 들어가니까 일단 불안해서. 아 그게 이제 왜 그런지 오시는 거예요. 뒤에서 날로 못 때리고 네. 와서 때려서 그래. 와서 그다음에 때려서. 거리가 분명히 내가 10발자국을 때리던 보통 똑같이 때리는 똑같은 그린에서 안 가는 거 있어요. 네. 그건 날로 못 때리고 손이 와서 때려서 공이 안 가는 거예요. 근데 저도 지금 잘 됐다 내일도 또 그런 현상이 나와. 그런데 그럴 때 아 내가 자꾸만 잡고 오는구나. 네. 헤드로 못 때리고 그걸 빨리 극복을 해야 돼. 그게 연습을 많이 한 사람들이 그게 빨리 올 수 있는 거예요. 근데 연습을 안 해본 사람들은 뭐가 뭔지 모르니까 점점 빨라지는 거야 이제 힘으로 때리고. 네. 근데 힘으로 때리다 보면 제대로 맞으면 도망가 버리잖아요. 계속 하다 보면 좋아집니까? 그럼 계속 연습. 그러니까 백스윙을 천천히 해서 날로 때리는 걸 해보시라고. 날로 때리면 공 또 삐뚤어 안 가. 근데 제일 뻗다가 들어서 오는 게 제일 나쁜 거예요. 오는 거. 이거 저쪽으로 옮겨가지고 좀 찍겠습니다. 그러면은. 이게 이거 백스윙 들면 헤드가 먼저 이렇게 손목을 쓰는 게 아니라 위에서 백스윙 들었잖아. 그럼 헤드가 먼저 공을 때리는 거야 이렇게 날로. 근데 지금 여자들 남자들 프로도 잘하는 사람들은 이렇게 치지. 네, 맞아요. 이거 하는 사람들 없어요. 맞아요. 이렇게 치는 거 같아요. 이렇게. 다 그렇게 치는 거예요. 그게 날로 치는 거예요. 날로 들었다 날로 치는 거예요. 너무 신기해. 이렇게 쳐요. 그렇죠. 네. 근데 이제 그게 그렇게 하다 때리지를 못하면은 맞아, 안 가요 또. 아니 밀려 맞아. 그래서 공이 바깥으로 바깥으로 가는 거예요. 저 날 보고 가세요 여기서. 이쪽으로. 네. 그러면 저기가 안 되는데. 네. 그렇게 자꾸 찌개로 하세요?
프로님이 이렇게 하시길래 따라 하고 있습니다. 저는 모든 걸 프로님을 쫓아하고 있습니다. 지내다가. 지금도 저기 때리면서 밀잖아요. 이게 찢겨 오르는 게 왜 좋은지 아세요? 저기 그 나이가 먹어서 입수가 오는 사람들은 네. 이 손을 잡고 오면 손이 놀랜다고. 네. 그래서 놀래지 않게 해서 이걸 하는 거예요. 아, 놀래지 말라고. 네. 왜냐면 이걸 이렇게 잡고 지금도 이렇게 잡고 하면 이게 놀래서 이게 문제가 되는 거예요. 그러면 이걸 하게 되면은 어깨가 많이 제대로 움직일 수가 있어요. 손에 힘이 안 가니까. 네. 그래서 이걸로 밀어주는 거예요, 자꾸만 날로. 근데 지금도 밀면서 한 번 더 밀잖아요. 지금 때리신 게 딱 때리고 날로 때리고 스톱해 보세요. 그렇게 때려 곱게 와서 공이 미니까 공이 홀에 맞으면 돌아버리고 더 가요. 그러니까 경사를 봤는데 네. 때리면서 미니까 경사를 안 받고 그냥 가는 거예요. 그랬구나. 그 다음에 이제 겁이 나니까 또 못 때리니까 훅 나이가 밑으로 돌고. 네, 반대쪽 보면 또 반대로 한 그러니까 버리고. 밀지 마시고 공만 해도 때리는 걸 느끼셔야 돼. 밀지 말고 짧든 길든 때리는 것만. 더 지금도 조금 위에 맞았어요. 공이 위에가 맞으면 튀어요. 날로 맞아요. 곱게 여기서 공이 맞을 때 여기서 공이 이렇게 맞아요. 곱게 가는 거예요. 근데 조금 더 와서 이렇게 맞으면 공이 튀어요. 이해가 잘 안 됩니다. 어떤 게 이해가 안 되세요? 날로 맞는 거, 와서 맞는 거 하고 그게. 그러니까 여기서 백스윙 드셨잖아요. 그럼 와서 날이 와서 공을 이렇게 맞으면 공이 곱게 가죠. 네. 근데 지금 아까 하신 거는 날로 때려. 날로 때리면서 한번 더 미는 거예요. 한번 이중으로 가 때리는 겁니까? 그러니까 이렇게 하면서 공이 안 갈 것 같으니까 이렇게 미는 거예요. 이렇게 때리고 스톱하시라고 그냥 짧든 길든 날로. 자 뒤에서 날로 손 오지 마시고 날로만 쳐서 그렇게 치면 공이 곱게 오잖아요. 지금 탄력이 있고 그래 이런 볼은 도망을 안 가. 아까운 거 지금 틀려요. 때리시는 거고. 에? 자 뒤에서 날로 딱 스톱. 공이 쭉쭉 가지. 네, 예전에는 그 전에 알려주셔가지고 그 다음에는 잘했었습니다. 막 18홀에 버디 4개씩 하고 그랬는데. 근데 미는 거예요. 지금 처음에 딱 날 때 할 때 이렇게 때리면 날로 때리면서 한번 이렇게 밀잖아요. 피니시 하지 마세요. 집에 가서 딱 복귀를 해보면 10개, 11개를 놓친 겁니다. 짧은 거를 다 한 2m 안쪽을. 그러니까 그걸 날로 이렇게 치지 않고 한 번 더 미니까 경사 안 받고 맞으면 크고 홀 맞고 돌고 나오고. 네, 홀 맞고 돌고 나오고 살짝 지나가고 한 1cm 사이로. 그러니까 그렇게 되는 거예요. 밀어서 본인이 때린 것만큼 들었으면 때리고 스톱하는 그러니까 스톱으로 대면 공이 가는데 거기서 한번 밀잖아요. 피니시 하려고. 피니시 하려고 때리시기만 하고. 그러면은 짧지 않아요? 이제 오늘 가시죠? 네. 가서 한번 해보세요. 이렇게 딱 때리고 그냥 날로 대가리. 예, 그거 때리고 해보세요. 그렇게 스톱이 돼야지. 이게 자꾸만 뭐 피니시를 해라, 백스윙 든 것만큼 피니시 해라 그러는데 프로들 치고 피니시 하는 사람들 있어요. 다 이렇게 박이면 더해. 이렇게 치잖아요. 박이면 이렇게. 그럼 저쪽에서 한번 봐주십시오. 죄송합니다. 또 카메라를 찍어놨으니까 제가 또 기억을 또 못하니까. 그러면은 아니 지금도 백스윙 들 때 예. 저기 이 손이 간다고 채가 못 들고 헤드로 손이 간다 채가 든다. 여기서 자 해보세요. 예. 채가 이렇게 들어야 되는데 예. 이렇게 가는 거예요. 자 해보세요. 이렇게 가야 되니까 그냥 이렇게 들어야죠. 그래 와서 공을 날로 때려서 날로 때리는데 가니까 와서 때리게 되고. 이거 어깨 이거 한다는 생각에. 그럼 어깨를 해보세요. 놔보세요. 예. 놓고 예. 자 들어보세요. 이렇게 들어야지. 근데 이렇게 가는 거지. 몸이 움직이는 거 하고. 자, 이렇게 날로. 겁니까? 그렇지, 그렇게 들어야지 날로. 그러니까 이것도 모든 게 바닥에 움직여야 돼 이렇게. 바닥이 움직이면은 제가 바깥으로 못 가요.
근데 손이 움직이면 제가 바깥으로 가. 그러면 엎어 때리게 되고 내미치게 돼. 그럼 요게 중심이 움직였었던 거구나. 이렇게 움직여도 날로 더 이렇게 치면은 공이 안 도망가잖아. 날로. 뭐 살짝 손장난이라고 할 수 있습니까? 손을 이렇게 보내는 이렇게 보내다 보면 아니지. 날로 보내면은 손으로 백스윙을 들게 되게 되고 예. 가는 게 아니지. 가는 게 제일 나쁘다는 거니까. 이렇게 갔었는데 이게 그건 안 돼. 이게 그랬구나. 가지 말고 이렇게 그냥 좀 더 바깥으로 들지 말고 좀 더 날로 들면 안으로 들어. 안으로 든다는 게 이렇게 갑니까? 그렇게 들어야죠. 그렇지. 그렇게 들어야지. 그러니까 모든 건 골프채는 헤드가 움직여야 돼. 백스윙도 예. 안으로 이렇게 헤드가 너무 심할 필요는 없고 헤드가 그렇게 해서 뭐 그 열 필요도 없어요. 열 필요도 없고. 자, 백스윙 헤드가 들었다가 헤드 톡 대갈래. 그렇지. 지금 너무 좋잖아. 그럼 공 맞는 게 이게 잘못됐던 것 같습니다. 그렇지. 전혀 생각을 못했습니다. 그게 그렇게 당연하게 그래야지 되는 줄 알았더니. 그러니까 사람 다 이거 백스윙 들라고 크게 이게 몸이 움직이는 거야. 프로들 이거 하는 사람 하나도 없죠. 프로들 이거. 그냥 어깨가 이거라니까 뻗더는 이게 아니고 이거에 뻗더는. 소 박사님 돈 내세요 돈. 야, 이렇게 드는 거구나. 네. 자, 날로 계속 이랬었습니다. 계속 이래가지고 치니까. 그러니까 엎어 때리고 손으로 밀고 그러지. 날로 그만 날로 때려. 그럼 공이 곱게 가잖아. 거기서도. 아까는 이제 낮았죠. 네, 그럼 백스윙이 문제였구나 딱 해서. 날로 또. 그렇죠. 그래서 공 다 가. 소리도 좋고. 네. 저도 못하지만. 아유 그럴래. 네. 공이 안 도망가잖아. 이게 문제였었습니다. 이게. 그래서 몸이 움직이면 때릴 때도 몸이 움직이고 미는 거예요. 네. 몸이. 알겠습니다. 그거는 오늘 그럼 주의해가지고. 그러니까 퍼터를 놓쳐도 뭐 가끔 한두 개는 모르겠는데 너무 많이 놓치니까 짧은 걸 이 밑에 안쪽을 다 놓쳐가지고. 그러니까. 참. 그러니까는 짤 퍼터는 네. 최소한 몸이 움직이지도 않으면서 공을 칠 수 있게. 네. 그럼 롱퍼스는 어떻게 치죠? 롱퍼트 날로 크게 가게 되면 가잖아요. 이렇게 들면 가잖아. 네. 그럼 날로 때리면. 그럼 약간 더 높이 들어지겠네요. 높이 가히 근데 뭐 그게 왜 그러냐면 어디서 보면 또 이게 또 뭐 낮게 길게 끌고 가라 그러니까 이게 낮게 길고 까면 왔다 갔다 해요. 이게 좁아. 제가 지금 그래요. 이게 길게 치는 거는 가지 말고 여기서 제가 이렇게 되면 높이 들잖아요. 이게 모든 게 백스윙도 이렇게 가면서 높이 가지 이게 이렇게 가지. 그러니까 몸이 밀리잖아. 그러니까 몸이 밀리니까 그게 계속 조그만 것도 계속 밀려요. 그러니까 이게 이렇게 들어서 크게 들어도 어깨 이렇게 하면 크게 들잖아. 그렇죠. 이거 사실 버터 이건 더 크게 드는 게 없잖아. 대개 다 요거 들으면 다 간다고 봤다. 그냥 이렇게 들어서 그냥 헤드로. 롱퍼도 그렇게. 그러니까 농바타도 여기서 이렇게 들었다가 다가. 뭐 이 정도면 뭐 끝까지 가죠. 아니 그리고 공이 똑바로 가잖아. 여기서도 이렇게 쳐도 똑바로 굴러가잖아. 그러니까 날로 치는 거야. 날로 모든 게 들어서 공이 똑바로 가죠. 봐, 줄이 그대로 가죠. 와 대박이에요. 이게 그래서 이걸 놓고 이 줄이 똑바로 가게. 그래서 줄을 맞추는 게 왜 맞추는 게 이거 똑바로 가게. 똑바로 쳐서 이렇게 놓고 똑바로 해서 날로 가잖아. 공치 봐주세요. 요거 그냥 놔두지 말고 그렇게 날로 쳐야 돼. 날로. 그냥 이게 모든 건 백스윙은 날로 들어도 날로 이렇게. 여기서 이게 아니고 골프는 밑으로 넣는 게 제일 나빠. 모든 게. 밑으로 넣는 게 나아. 자, 들었으면 든 거만큼 위에 때려야 돼. 여기서. 예, 짧은 것도. 날로. 그렇게 움직이는 것 같아요? 네. 그러니까 제가
한 번 더 지금까지는 똑바로 들어야 된다는 생각을 바깥으로 빼려고 이렇게 했는데 안 돼, 안 돼. 그건 안 돼. 큰일 나요. 와, 살짝 그냥 아니 그냥 여기서 가지 말고 날로 들으면 돼. 날로. 지금도 이렇게 갔네. 가잖아. 날로. 날로 가고. 그리고 그냥 무조건 손프로님만 따로 했는데 이렇게 잡는 이유가 다시 한 번만 뭐 어떤 게 좋은 건지 다시 한 번만 말씀해 주세요. 아니 이렇게 드시면은 이 손으로 놀래질 않아. 손으로 놀래지 않아. 그냥 나이 드신 분이 그 입수가 오신 분들은 이걸로 해야 돼. 아, 집게로. 집게로. 네. 그래야 여기서 이 손으로 이거 놀래지 않고 그냥 이 손으로 그냥 밀 수가 있어. 입수라는 게 뭐냐면 때리면서 깜짝 놀래는 게 입수라. 네. 근데 이걸 이렇게 되니까 놀릴 수가 없잖아. 네. 미는 거야 그냥. 그럼 시오바타를 1m, 2m짜리 정도를 터무니없는 볼을 안 쳐. 아, 입선 그렇구나. 안 들어가더라도. 예. 그 입수 온 사람들은 이렇게 하면 좀 고쳐지겠습니다. 그래서 그래요. 고쳐져요. 입수 온다. 그리고 백스윙을 좀 더 크게 한다고 생각하시고. 크게 한다고 생각하고. 그러니까 크게 한다는 건 뭐냐면 타임이 좀 생긴다는 얘기. 네, 여유 있게. 우리가 시오바타 같은 거 놓치는 거는 보통 다 빨라서 놓치는 거예요. 빨라서. 그 사람들은 저기 숏바다 놓치면은 머리가 홀을 봐가지고 그래야 된다는데 뭐 그거는. 그러니까 백스윙을 못하고 빠르니까 머리가 갈 수밖에 없지. 그걸 머리 간다고 그러지 말고 네. 왜 머리가 가는지를 생각하라는 거죠. 제가 레슨 하면서 딱 그거 아니에요. 네. 왜 그랬는지. 왜 머리가 가는지. 왜 그랬는지. 머리 가는 건 다 알아. 네. 사람들이 머리 들었다 머리 갔다. 뭐 힘 빼. 그건 왜 머리를 드느냐가 문제라 이거지. 들지 않게끔 하는 게 문제 가리키는 거지. 네. 머리 잡고 해보세요. 그러면 혼자 때 그 머리 누가 잡아줘? 그렇죠? 네. 그냥 제 얘기는 뭐냐면 레슨을 하면서 옳고 그른 거는 받는 분이 빨리 터득을 해야 되는 거고 네, 네. 머리가 움직였을 때 왜 머리가 움직이는지 안 움직이는 방법이 뭐냐 이거지. 그렇다고 볼만 보고 있으면 공을 못 때려. 못 때리고. 네. 움직이질 못하잖아. 경직이 돼 버리잖아. 네, 네. 그러니까 머리가 움직여도 순간적으로 공을 볼 수 있는. 그러니까 소레스탐이 머리가 같이 움직인다 그러잖아요. 네, 머리 같이. 근데 걔는 칠 때 다 봐요. 네. 같이 가고. 그렇게 몸이 부드럽게 움직이니까 공을 때리는 거예요. 항상 어깨로만. 소레스탐 특히 어깨로만 치잖아요. 공을. 네, 어깨로만 하고. 네. 오른쪽 어깨로만 치고 몸도 같이 그 움직이잖아요. 네. 그래서 이 누구든지 레슨 할 수 있어요. 어떤 사람 레슨 할 수 있다고. 그런데 레슨하는 방법이 그 사람이 오는 손이 힘이 가서 오는 팔로만 친다. 네. 그러면 어떻게 하면 오는 팔을 쓰지 않고 어깨하고 공을 칠 수 있는지 그거를 가르쳐 드려야 맞다는 얘기지. 이거 치는 건 다 보여요. 근데 이걸 왜 어떻게 하면 이걸 안 쓸 수 있는 방법이 뭐냐 이거지. 그 다음에 몸을 이렇게 내미는 사람들. 네. 이거 어떻게 하면 그걸 안 할 수 있는 방법이 뭐냐 이거지. 방법은 이 몸 쓰는 방법은 제일 좋은 방법이 뭔지 아세요? 오른발 올려놓고 가리키는 거. 오른발을 하나 저기 어디 뭐다 올려놓습니까? 바구니 같은 거에다가. 박스 있어요? 빈 박스 하나 주세요. 이 몸 많이 쓰는 사람들은 이렇게 올려놓고 치면은 절대 몸 못 써. 이렇게 치지. 여기서 잠깐만 이렇게 치는 사람들이 몸을 쓰잖아. 네. 그래서 이렇게 놓으면 몸을 못 쓰잖아. 이렇게. 그래서 공을 그냥 맞추는 연습을 하는 거야. 이렇게 놓고 이런 식으로 공에다 막 어깨를 이렇게. 네. 그렇게들 몸 많이 쓰는 애들한테 가르쳐요. 이렇게 놓고 공에다 해서 이런 식으로 치게. 그럼 완전히 팔로만 치게 되지 않습니까? 어깨가 내려와야 공을 맞추지. 그러니까 어깨를 쓸 수 있는 거지 이게. 여기서 이렇게 놓고 팔로만 치면 공을 못 치잖아요. 그냥 어깨가 내려와야지 이렇게. 이런 식으로. 네. 팔로만 칠라려다 보면 무조건 뒷땅입니다. 해보니까 그렇습니다. 아유. 그래서 이렇게 이건 이제 너무 높지만 조금만 놓고 이렇게 치면요. 이렇게 칠 수 있어요 공. 몸 많이 움직이는 사람들. 네, 몸 많이 쓰는 사람들은. 그런데 뭐 겸사겸사 하나 여쭈면은 뭐 제 지금 구독자들은 90%가 남자이긴 한데 여성분들 같은 경우 이제 뭐 보면은 몸을 안 쓰고는 힘이 안 나오지 않습니까? 아니요.
그게 헤드로 공을 못 쳐서 그래요. 백스윙도 완전히 뒤집어지다시피 이렇게 그 올라가가지고 뒤집어지니까 헤드로 못 때리고 몸으로만 치는 거예요.